హాయ్ హలో అందరూ ఎలా ఉన్నారు నేనైతే చాలా బాగున్నాను మీరందరూ కూడా చాలా బాగుండాలని కోరుకుంటున్నాను ఈ రోజు హెయిర్ కలర్ కాంబినేషన్ ని ఎలా అసలు మ్యాచ్ చేసుకోవాలి అనే విషయాన్ని ఈ రోజు చెప్తాను యాక్చువల్లీ కలర్స్ అనేవి ఇదివరకు ముందు వీడియోస్ లోనే చెప్పాను అన్ని కలర్స్ అందరికీ సూట్ అవుతుంది బట్ ఆ ప్లేస్ ని బట్టి వెదర్ ని బట్టి सिचुएशन बट्टी कलर्स अने यूज पर्फेक्ट मन की मैच सो मामूल नाइट पार्टीस अंटे बर्थडे पार्टीस नाइट पार्टीस वीकेंड पार्टीस मन नाइट टाइमिंग्स पार्टी अने सेलिब्रेट अलांटी टाइम ब्राइट कलर्स यूज सो नेनु अलागे अलांटी कलर कॉम्बिनेशन्स मैच चेसुकोवाली अनेदी नेनु ई रोज़ चेप्तानु एक्चुअली चाला मंदी विने उंटारु नियोन कलर्स अंटे नथिंग बट ई कैचिंग कलर्स कोनी कोनी कलर्स एक्कड़ अंटे कोनी कोनी कलर्स ड्रेसेस एक्कड़ वेसुकुन्ना मन कंटिकी स्पेशल गा कनिपिस्तू उंटुंदी अदि ड्रेस कावच्चु बोर्ड कावच्चु लाइट्स कावच्चु व्हाटेवर आ कलर अनेदि चाला ब्राइट गा फोकस इस्तुंदन्नमाट मन कंटिकी सो अलांटि कलर कॉम्बिनेशन गुरिंचि ई रोज़ चेप्तानु एक्चुअली अलांटि कलर्स नि यूज़ चेयालंटे चाला मंदी कोंचेम अनीजी गा फील अवुतारु मनकि नप्पुतुंदो लेदो अनि नप्पुतुंदी बट सिचुएशन बट्टी कलर्स यूज ग्यारंटी अंदर की नपुतुंदी नेनु अलांटि नियोन कलर कॉम्बिनेशन गुरिंचि चेप्पालनुकुंटुन्ना नियोन कलर कॉम्बिनेशन अंटे ब्राइट गा उंडे कलर्स नथिंग बट रेडियम कलर्स अनुकोंडी नाइट पार्टीस कि वेल्लिनप्पुडु ई कलर्स नि एक्कुव यूज चेस्तू उंटाम एंदुकंटे आ टाइमिंग लो ई कलर्स सूटबल कलर्स अन्नमाट पार्टी अंटेने ब्राइट गा उंडाली कदा सो दट एंटंटे ब्राइट कलर्स यूज चेस्तू उंटारु ఇలాంటి బ్రైట్ కలర్స్ అంటే ఈ నియాన్ కలర్స్ యూస్ చేసేటప్పుడు కొద్దిగా జాగృతగానే యూస్ చేసుకోవాలి కాంబినేషన్ పేరింగ్ అనేది పర్ఫెక్ట్ గా ఉండాలి కొద్దిగా అటు ఇటు అయినా కానీ ఓవరాల్ గా ఫ్లాప్ అయిపోతుంది ఆ డ్రెస్ డిజైన్ అనేది సో దట్ ఈ నియాన్ కలర్ కాంబినేషన్ వాడేటప్పుడు చిన్న చిన్న టిప్స్ అనేది మనం గ్యారెంటీ ఫాలో అవ్వాలి సో ఈ నియాన్ కలర్స్ ఒకటి అంటే एक्सट्रीम डार्क कलर मीदा ओक कलर मनम पेरिंग चेयोच्चु अंटे ओक डार्क कलर अंड वन नियोन कलर नी मनम पेरिंग चेसामंटे पर्फेक्ट कॉम्बिनेशन अला काकुंडा मा पेरिंग अनेदी रेंडु कलर्स नियोन कलर्स अनुकोंडी टू कलर्स आर मैक्स थ्री कलर्स मिंची मनम वेल्लामंटे पेरिंग अनेदी चाला डिफिकल्ट अयिपोतुंदी सो दट इलांटी कलर कॉम्बिनेशन नी टू और थ्री मात्रमे मनं पेरिंग चेसुकोवाली पेरिंग अनेदी एला चेसुकोवाली अनेदी चूद्दां सो नाकु इंदुलो ई पीच कलर अनेदी चाला ब्राइट गा उंदी अट द सेम टाइम ब्लू अनेदी कोद्दिगा डार्क गा उंदी ओके ई कलर लो नेनु वेरे कलर नी यूज चेयालनुकोवट्लेदु एंदुकु अंटे चेप्पानु कदा कलर पेरिगे कोद्दिकि मैचिंग अनेदी चाला डिफिकल्ट अयिपोतुंदी सो दट नेनु ई ब्लू कलर लैन लोने ब्लौज तीसुकुन्नानु ओके नेनु अनुकुन्नानु ब्लू मीद फ्लोरल प्रिंट वस्ते बागुंदनि लक्कीगा नाकु अलाने दोरिकिंदि ओके सो नाकु इदि ब्लौज दोरिकिंदि अन्नमाट सो इदि ऑर्गंजा ఆర్గంజా లో ఇప్పుడు కానీ సేమ్ కలర్స్ తీసుకోవాలనేం లేదు నెట్టెడ్ కానీ ఆర్గంజా కానీ కొద్దిగా అటు ఇటు అన్న మనం లైనింగ్ పర్ఫెక్ట్ గా వేసి మనం మ్యాచ్ చేసుకోవచ్చు ఇదిగోండి సో ఇది సారీ నేను బ్లౌజ్ ఇలా మ్యాచ్ చేసుకుంటున్నాను నోసుంది నేను ఇది पार्टी कोसम प्रिपेर चेस्तुन्नानु ई सारीनी सो दट कोद्दिगा नेनु ई गोल्ड कलर यूज चेस्तुन्नानु पैटर्न लो ओके दीनी सीक्वेंस क्लॉथ कदा ई सीक्वेंस क्लॉथ नी ई ब्लौज की पैटर्न गा कूडा यूज चेस्तुन्नानु सो एला यूज चेस्तां अनेदी मनं चूसुकुंदां इदिवरके चेप्पानु नेटेड कानी लेदा ऑर्गंजा कानी ब्लौज स्टिचिंग चेसुकुनेटप्पुडु साटिन कानी क्रेप कानी लाइनिंग तो पाटु काटन कूडा मनं यूज चेसुकोवाल्सि वस्तुंदि डिजाइन कि वेल्ले मुंदु ओक चिन्न ड्रायिंग कूडा वेसेसुकुंदामु सो दट एदैना चिन्न चिन्न अड्जस्ट्मेंट्स उंटे मनं ईजीगा दानि करेक्षन चेसुकोवच्चु
ఓకే ఫస్ట్ అంటే సీక్వెన్స్ క్లాత్ ప్యాటర్న్ ఎలా యూస్ చేసుకోవాలి అనేది మనం ఇప్పుడు డ్రాయింగ్లో డిసైడ్ అయిపోతాం. ఓకే ఇదివరకే ప్యాటర్న్ మేకింగ్ అంటే బేసిక్ బోట్ నెక్ అండ్ డీప్ నెక్ బ్లౌజెస్ గురించి చెప్పేశాను కాబట్టి ప్యాటర్న్ గురించి అంటే దాని మీద డ్రా చేసుకొని కటింగ్ చేసుకుంటే సరిపోతుంది. దానివల్ల నేను ఇప్పుడు కటింగ్ అనేది చూపించట్లేదు. ఇప్పుడు ఫస్ట్ మనం డ్రాయింగ్ వేసుకొని సీక్వెన్స్ క్లాత్ ఎక్కడ రావాలి అండ్ ఈ డిజైన్ క్లాత్ ఎక్కడ రావాలి అనేది మనం డిసైడ్ చేద్దాము. సో ఫస్ట్ ఎలా అనుకుంటున్నానంటే అంటే ఇవి సీక్వెన్స్ అంటే పార్టీస్ అప్పుడు కొద్దిగా అట్రాక్టివ్గా ఉండాలనుకుంటాం కదా. సో ఈ శారీ వేసుకున్నప్పుడు శారీ కంటే బ్లౌజ్ అనేది మనం పర్ఫెక్ట్గా వేసుకున్నాము అంటే ఓవరాల్ లుక్ అనేది పర్ఫెక్ట్గా అంటే అట్రాక్టివ్గా వచ్చేస్తుంది. ఓకే ఎప్పుడు కానీ ప్లెయిన్ శారీస్ వేసినప్పుడు బ్లౌజ్ అనేది చాలా ఎలిగెంట్గా రావాలి, లేదు అంటే ఓవరాల్ డ్రెస్ అనేది డల్ అయిపోతుంది. సో నేను అందుకని ఏం చేస్తున్నాను అంటే లిటిల్ బిట్ సీక్వెన్స్ కూడా యాడ్ చేస్తున్నాను. నాకు ఫస్ట్ బోట్ కావాలి, షోల్డర్ కూడా నాకు సీక్వెన్సే రావాలి. మామూలుగా యోక్ పార్టు ట్రాన్స్పరెంట్ కానీ లేదా డిజైన్ పార్ట్ తీసుకొని బ్లౌజ్ అంతా మనం ప్లెయిన్ వేసుకునేది మీకు ఐడియా ఉండే ఉంటుంది. నేను ఆ యోక్ పార్ట్ని నేను లిటిల్ బిట్ వీ కర్వీగా చేసుకుంటున్నాను. చూసారా ఫ్రంట్ ఇది అంటే ఈ పార్ట్లో సీక్వెన్స్ వస్తుంది, ఇక్కడంతా బ్లూ కలర్ వస్తుంది. నేను ఇక్కడ కూడా గోల్డ్ కలర్ పైపింగ్ తీసుకుంటున్నాను. సో ఇక్కడ కూడా నేను ఏం చేస్తున్నాను సీక్వెన్సే వాడుతున్నాను. ఓకే చూసారా ఇక్కడ కూడా సీక్వెన్స్ వస్తుంది, ఇక్కడ బ్లూ కలర్ వస్తుంది, ఇక్కడ నేను చిన్నగా పైపింగ్ పెడుతున్నాను వేస్ట్కి అండ్ నెక్కి. ఈ ఇక్కడ ఈ హ్యాంగింగ్ ఈ లూప్స్ అనేది నేను బ్లూ కలర్లోనే ఇచ్చి హ్యాంగింగ్స్ అనేది ఈ సీక్వెన్స్లో ప్రిపేర్ చేస్తాను. సో దట్ బ్లౌజ్ డిజైన్ ఇది ఇక్కడ కూడా నేను సీక్వెన్సే యూస్ చేస్తున్నాను. ఇక్కడ ఒక చిన్న కట్ తీసుకొని ఇలా లూప్స్ తీసుకుంటున్నా, ఇలా లూప్స్ తీసుకొని ఇందులో ఒక థ్రెడ్ వస్తుంది అన్నమాట. ఓకే ఈ థ్రెడ్ కూడా నేను బ్లూ కలరే తీసుకుంటున్నాను. ఎందుకు అంటే మనం కలర్స్ ఎక్కువ యూస్ చేసే కొద్దికి పెయిరింగ్ చాలా కష్టమైపోతుంది. సో దట్ నేను ఎక్కువ అంటే ఆల్రెడీ శారీ అనేది చాలా బ్రైట్గా ఉంది కాబట్టి బ్లౌజ్ని నేను అంత బ్రైట్గా యూస్ చేయాలనుకోవట్లేదు. సో దట్ నేను ఈ లూప్స్ అనేది కూడా బ్లూ కలర్ యూస్ చేసి దీనికి టాజిల్స్ అనేది గోల్డ్ కలర్ యూస్ చేస్తాను. సీక్వెన్స్ ఇది ఉంది కదా, ఇక్కడ మనము యోక్ చేస్తున్నాం కదా, ఇక్కడ నుంచి ఇక్కడికి డీప్ 3 ఇంచెస్ డీప్ తీసుకోవాలి. ఈ వి షేప్ అనేది మనం ఎన్ని ఇంచెస్ కావాలనుకుంటున్నాము అనేది మనం ఫస్ట్ డిసైడ్ అవ్వాలి. మనకి ఈ యోక్ పార్ట్ అనేది ఎన్ని ఇంచెస్ రావాలి అనేది ఫస్ట్ మనం డిసైడ్ చేసుకోవాలి. నేను 2 ఇంచెస్ తీసుకుంటున్నాను ఈ యోక్ పార్ట్ ఇక్కడ. ఓకే ఇక్కడ షోల్డర్ కూడా మనము ఆల్మోస్ట్ ఆల్ 2 ఇంచెస్ తీసుకుంటాము. దీన్ని ఇలా డ్రా చేసుకోండి. మీరు ఒరిజినల్ అంటే పేపర్ కటింగ్ చేసుకొని చేసుకున్నారంటే మీకు పర్ఫెక్ట్గా వస్తుంది. ఇలా డ్రా చేసుకో అంటే ఈ క్లాత్ మనము యూజ్ చేయట్లేదు, మనకి ఇక్కడ వీ షేప్లో కావాలి కదా, ఆ వీ షేప్ ఎంత కావాలో అంత కట్ చేసుకోండి. 1 ఇంచ్ సరిపోతుంది అంటే 1/2 ఇంచ్ సరిపోతుంది, మీకు ఖర్చులు పోని ఇంకొద్దిగా ఎక్కువే వస్తుంది. సో మనం ఈ పార్ట్ కట్ చేసాం కదా, ఈ పార్ట్ అనేది మనము ఈ సీక్వెన్స్ క్లాత్ యూజ్ చేస్తాం. ఓకే ఈ పార్ట్ అనేది మీకు రెగ్యులర్ బ్లూ కలర్ క్లాత్ వస్తుంది, ఇక్కడ సీక్వెన్స్ వస్తుంది. సో దీన్ని మనం ఏం చేయాలి అంటే ఇలా డ్రా చేసుకొని అంటే మీరు క్లాత్ మీద పెట్టేటప్పుడు మనం క్లాత్ ఇలా ప్లేస్ చేస్తాం కదా, ప్లేస్ చేసినప్పుడు ఇలా ఖర్చు కూడా మీరు ఇలా డ్రా చేసుకోండి. అంటే స్టిచ్ అనేది మనకి ఇక్కడ పడాలన్నమాట. ఇది వితౌట్ ఖర్చులు, మీరు దీని ప్రకారమే కట్ చేసేదారంటే ఓవరాల్ ప్యాటర్న్ అనేది పాడైపోతుంది. సో దట్ ఖర్చులు కూడా మనము క్లాత్ని ఇలా వదులుకోవాలి అంటే వీటిని. ఇది ఒరిజినల్ అనమాట, ఇక్కడ స్టిచ్ అనేది పడుతుంది, ఇది మీకు లోపలికి వెళ్ళిపోతుంది, దీన్ని సైడ్స్ సీమ్స్ అంటారు. ఓవరాల్గా
మీరు కట్టింగ్ చేసి స్టిచింగ్ చేసేటప్పటికి ఇలా వచ్చేస్తుంది ఇక్కడ పైపింగ్ కావాలంటే మనం అటాచ్ చేసుకోవచ్చు బట్ నేను పైపింగ్ ఏమి అటాచ్ చేయడం లేదు సో ఇది ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ ఎలా తీసుకుంటున్నాను అనేది చెప్తాను ఇది బ్యాక్ పార్ట్ ఈ బ్యాక్ పార్ట్ లో నేను డీప్ అనేది 1.5 ఇంచ్ తీసుకుంటున్నాను ఎక్కువ డీప్ తీసుకోవడం లేదు నేను ఇది 1.5 ఇంచ్ ఇక్కడ డీప్ అనేది 1.5 ఇంచ్ 1 ఇంచ్ అయినా ఓకే ఓకే నేను ఇక్కడ తీసుకుంటున్నాను ఇలాగా ఇక్కడ ప్యాటర్న్ అనేది ఫ్రంట్ మనము 2 ఇంచెస్ తీసుకున్నాం కదా 5 ఇంచ్ తీసుకుంటున్నాను 2.5 ఇంచ్ ఇక్కడి నుంచి ఇక్కడికి 2.5 ఇంచ్ ఇలా వస్తుంది ఇలా వచ్చి నాకు ఇక్కడ సెపరేట్ గా పీస్ వచ్చి ఇలా లూప్స్ రావాలి సో దట్ నేను ఇక్కడ డ్రా చేసి ఇక్కడ కట్ చేసేస్తాను అట్ ది సేమ్ టైం నాకు ఇలా డీప్ రావాలి ఈ డీప్ అనేది ఒక్కొక్కరు ఒక్కొక్కలాగా తీసుకుంటారు మీకు ఎంత డీప్ కావాలంటే అంత డీప్ తీసుకోవచ్చు నేను 10 నుంచి డీప్ తీసుకుంటున్నాను సో నేను అంటే ఇక్కడి నుంచి ఇక్కడికి 10 ఇంచెస్ డీప్ తీసుకుంటున్నాను అట్ ది సేమ్ టైం నేను బ్యాక్ ఓపెన్ తీసుకుంటున్నాను ప్యాటర్న్ ఏ ప్యాటర్న్ అనుకున్నారో ఆ ప్యాటర్న్ ప్రకారం ఇక్కడ కట్ చేసుకోవాలి మన క్లాత్ మీద మనం ట్రేస్ చేసుకుంటాం కదా ఇలా క్లాత్ మీద పేపర్ కట్టింగ్ చేసుకొని క్లాత్ మీద ఇలా ట్రేస్ చేసుకోండి మనము ఇక్కడ మనకి లూప్స్ పెట్టుకుంటున్నాం మనం కదా సో దట్ ఏం చేయాలంటే హాఫ్ ఇంచ్ ఇలా లోపలికి తీసుకోవాలి లూప్ కి స్పేస్ కావాలి కాబట్టి ఇక్కడ ఎక్స్ట్రా క్లాత్ మనకు అవసరం లేదు ఇన్ఫాక్ట్ మనం హాఫ్ ఇంచ్ ఎక్స్ట్రా కట్ చేసేస్తున్నాం సో ఇది మనకి వద్దు ఇక్కడ యాజ్ యూజువల్ మీరు ఇది సిజర్ మార్క్ అన్నమాట ఇక్కడ కట్ చేసుకోవాలి మీరు ఇక్కడ స్టిచ్చెస్ వేసుకోవాల్సి వస్తుంది ఓకే మనం కటింగ్ చేసేటప్పుడు సీమ్స్ వదిలి కట్ చేయం కదా డైరెక్ట్ గా ప్యాటర్న్ మాత్రమే కట్ చేస్తాము మీరు డైరెక్ట్ గా క్లాత్ లో కటింగ్ చేసుకునేటప్పుడు స్టిచ్చింగ్ అంటే సీమ్స్ కి క్లాత్ వదులుకొని కట్ చేసుకోవాల్సి వస్తుంది సేమ్ ఇది కూడా అంతే జస్ట్ ఇలా ట్రేస్ చేసుకోండి సో ఇలా ట్రేస్ చేసుకోండి ఇక్కడ మీకు హుక్ పట్టి వస్తుంది కదా ఇక్కడ హాఫ్ ఇంచ్ ఎక్స్ట్రా తీసుకోండి చాలు ఎక్కువ ఎక్స్ట్రాస్ తీసుకోకండి హాఫ్ ఇంచ్ అంటే పావు ఇంచ్ సరిపోతుంది అంటే 0.25 ఓకే ఇక్కడ మీరు క్లాత్ ఏం వదలక్కర్లేదు ఇక్కడ 0.25 సో ఇక్కడ యాక్చువల్లీ మీరు పేపర్ కటింగ్ ట్రేస్ చేసినప్పుడు ఇలా వస్తుంది కదా సో స్టిచ్చింగ్ కోసం ఇలా క్లాత్ వదులుకోవాలి మీరు ఓకే ఇక్కడ హాఫ్ ఇంచ్ తీసుకోవాలి ఇక్కడ హాఫ్ ఇంచ్ తీసుకోవాలి ఈ సైడ్ అనేది మనము 1.25 నుంచి 2 ఇంచ్ వరకు సైడ్ సీమ్స్ సైడ్ అలవెన్స్ అని కూడా అంటారు ఓకే ఇక్కడ స్టిచ్ పడుతుంది ఇక్కడ స్టిచ్ పడుతుంది ఇక్కడ స్టిచ్ పడుతుంది వితౌట్ సీమ్ లో ఇలా పేపర్ కటింగ్ చేసుకోవాలి విత్ సీమ్స్ లో కూడా పేపర్ కటింగ్ చేసుకొని మీరు రికార్డులు స్టిచ్ చేస్తారంటే మీకు ఫ్యూచర్ రెఫరెన్స్ కి ఇది బాగా యూజ్ అవుతుంది కొద్దిగా ట్రిక్కీ డిజైన్ ఇదైతే నిజం చెప్పాలంటే మీరు ఒకసారి పేపర్ కటింగ్ చేశారు అంటే మీకు బాగా అర్థమవుతుంది సో నేను ఎలా అయితే మీకు పేపర్ కటింగ్ చేసుకున్నప్పుడు మనం సీమ్స్ అనేది వదలము సో దట్ మీరు డైరెక్ట్గా క్లాత్ మీద కటింగ్ చేసుకునేటప్పుడు ఈ పేపర్ దాని మీద ట్రేస్ చేసి సీమ్స్ వదిలి కట్ చేసుకోండి సో దట్ మీకు పర్ఫెక్ట్గా వస్తుంది ఇంకోటి ఏంటంటే మీరు రికార్డులో స్టిక్ చేసేటప్పుడు కూడా వితౌట్ సీమ్స్ అంటే డైరెక్ట్గా పేపర్ కటింగ్ చేసిన తర్వాత సీమ్స్ విత్ సీమ్స్ కూడా మీరు ఒక ప్యాటర్న్ కట్ చేసి
స్టిచ్ చేసుకున్నారంటే మీకు యూస్ఫుల్ గా ఉంటుంది. అట్ ది సేమ్ టైం మీరు కటింగ్ చేస్తే అర్థమవుతుంది. ఫస్ట్ ఒకసారి మీరు ఎలా ప్యాటర్న్ కావాలనుకుంటున్నారో ఆ ప్యాటర్న్ ఒకసారి డ్రా చేసుకొని, మీరు పేపర్ అంటే బేసిక్ బాడీ బ్లాక్ ఉంటుంది కదా, దాని మీద ఒకసారి డ్రా చేసి కటింగ్ చేశారంటే మీకు ప్రాపర్గా వచ్చేస్తుంది. స్టిచ్చింగ్ అప్పుడు ఒకసారి మీరు స్టిచ్చింగ్ చేసేటప్పుడు చూసారు అంటే మీకు 100% క్లారిటీ అనేది వచ్చేస్తుంది. నెక్స్ట్ క్లాస్ నేను స్టిచ్చింగ్ ఎలా చేశాను అనేది మీకు చెప్తాను. ఓకే, థ్యాంక్ యూ సో మచ్. మీకు ఇది బాగా యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. ఇంకా ఏదైనా డౌట్ ఉంటే నా కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో కలర్ కాంబినేషన్ అనేది ఎలా చేసుకోవాలి అనేది చెప్పాను. అట్ ద సేమ్ టైం ప్యాటర్న్ మేకింగ్ క్లాస్ కూడా ఈరోజు అయిపోయింది. నెక్స్ట్ క్లాస్ స్టిచ్చింగ్ క్లాస్ అనేది చెప్తాను మీకు. ఈ స్టిచ్చింగ్ క్లాస్లో ఒకటి ప్యాటర్న్లు అంటే డిఫరెంట్ డిఫరెంట్ పార్ట్స్ని ఎలా జాయిన్ చేయాలి, పైపింగ్ ఎలా తీసుకోవాలి, ఫ్యూజింగ్ ఎలా పెట్టుకోవాలి అనేది నెక్స్ట్ క్లాస్లో మీకు అంటే స్టిచ్చింగ్ క్లాస్లో మీకు నేను నేర్పిస్తాను. ప్లీజ్ ట్రాక్ చేయకుండా చూడండి, సో దట్ మీకు క్లియర్గా అర్థమవుతుంది. ఇంకా ఏదైనా డౌట్స్ ఉన్నా, ఇది కాకుండా ఇంకా ఏదైనా నేర్చుకోవాలన్నా నన్ను కమెంట్ బాక్స్లో కమెంట్ చేశారు అంటే నేను ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. ఓకే, థ్యాంక్ యూ సో మచ్. బాయ్ బాయ్. ఫస్ట్ టైం చూస్తున్నట్టే మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ.